평생을 흙과 함께 살아온 할머니의 구분 등 오늘도 무거운 나무를 지고 천천히 걸어옵니다. 그 곁을 지키는 건 오랜 시간 함께 해온 강아지 한 마리. 누가 시키지 않아도 나무를 대신 물고 수풀을 정리하는 손길 옆에서 풀을 물어 끌어냅니다. 양쪽에 무거운 짐을 들고 오는 길, 이번엔 봉투를 대신 물고 묵묵히 앞장섭니다. 말은 못하지만 할머니의 마음을 가장 잘 아는 존재, 가족처럼, 친구처럼 오랜 세월을 함께 걸어온 강아지만이 할머니의 무거운 하루를 알아봅니다. 세상에서 가장 따뜻한 동행은 늘 내 발로 걷고 있었습니다.